아시아의 서남부, 인디아 반도 동부에 위치한 방글라데시. 방글라데시 중심에 위치한 수도 다카 인근을 지나는 길. 눈길을 사로잡는 건 다름 아닌 높디 높은 굴뚝의 행렬. 바로 벽돌 공장이다. 그리고 눈길을 사로잡는 풍경 또 하나. 바로 벽돌을 머리에 이고 나르는 벽돌공들이다. 그것도 한두 개가 아니라 모두 10개, 12개씩 머리에 이고는 벽돌을 어딘가로 날라다 놓는다. 다시 벽돌이 쌓여 있는 곳. 사람들은 능숙한 솜씨로 머리 위에 몇 층의 벽돌을 올린다. 벽돌의 크기가 꽤 커 보이는데 무겁지는 않을까. 10개 이상을 이고 다니니 무게는 30kg을 넘어선다. 그래서인지 사람들의 이마엔 짓눌린 주름이 깊이 패였다. সারাদিন টানলে মনে করেন 200 বার 150 বার এরকম ঠিক নাই 200টা নিয়ে কয়টা ইয়া হয় কয়টা 2400 쉴 틈 없이 왔다 갔다 하는 사람들. 머리 위에 벽돌을 높이 이고 종정걸음으로 지나가면서도 계속 무언가를 건네받는다. এটা 12 মাথা এটা 10 মাথা এটা 8 মাথা এটা 6 মাথা এটা 6 মাথা 벽돌공의 작업량을 계산하는 종이 표시다. 이 구간은 벽돌의 개수, 벽돌을 이고 운반한 횟수에 따라 종이의 종류, 종이의 수가 달라진다. 벽돌공의 급여는 작업 능력에 따라 결정되므로 운반 횟수가 많아야 한다. 그래서 모두가 뛰는 듯 다니고 있는 것. 12টা একটি আবা এটা 6টা 6টা নিলে আর কত পাইব এটা হিসাব করলে 6টা 1000 মালে 600 মাল 600 মালের দাম ইয়া পাইব 50 টাকা 잠깐의 쉬는 시간. 새벽부터 작업한 압둘루팀 씨. 일한 지 5시간여 만에 모은 종이 장수가 제법 돼 보인다. কত 12 মাথা না এটা 10 মাথা আছে এক সপ্তাহে এক সপ্তাহে 900 টাকা মানে ইনকাম করো 그럼 대체 머리 위에 벽돌을 이는 것은 몇 개까지 가능할까? 벽돌을 가장 잘 인다는 사람이 나섰다. 과연 몇 개나 일 수 있을까? 머리 위에 벽돌을 올리기 시작했다. 그의 도전은 함께 일하는 동료들에게도 관심거리다. 마구 벽돌을 올리기 시작하는 벽돌공 12개를 넘어섰다. 잠시 균형을 잃었지만 동료의 도움을 받아 이어가고 결국 18개를 얹고 걸어가는 데까지 성공. 놀랄만한 능력을 증명했다. 무엇보다 벽돌의 무게를 이기는 것이 쉬운 일이 아니다. এটা মাথাত না দিল তো দুঃখ পাই ওরে হে চুলতে জায়গা 머리 많이 빠졌잖아요. 이따 소알 이따 라라테 이곳에서 주름은 세월의 흔적이 아니라 그들의 자부심이다. 방글라데시는 벽돌 제조에 있어 제법 큰 규모를 자랑한다. 수도 다카와 그 인근에만 8천여 개의 벽돌 공장들이 성업 중이다. 다카 인근 깨라니곤스의 한 벽돌 공장에서도 벽돌 제조 작업이 한창이다. 높이 솟은 흙언덕에 들어오던 트럭. 바퀴가 빠진 줄 알았더니 언덕 아래로 흙을 쏟아내기 위해 일부러 트럭 자체를 기울인다. 산을 하나 만들 정도의 흙. 이 엄청난 양의 흙은 어디에서 왔을까? এগুলি মাটি এটা হলো রাইয়ের থেকে কুচ্চামারা থেকে জোরে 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 ও ভিতরে ভাগ 계속해서 들어오는 트럭. 어마어마한 양의 흙이 들어오지만 매일 천장 안팎의 벽돌을 생산하는 이 공장에서는
모두 소비돼 남는 일이 없다. 높이 쌓여 있는 흙더미 위, 그 기울어진 경사면에서 흙을 쓸어내는 일도 위험천만해 보인다. 이렇게 전국에서 모아온 흙은 벽돌을 만들기 위해 변신이 필요하다. 직접 물을 길어 흙에 뿌리고 반죽한다. 벽돌공에 숙달된 감각으로 딱 좋은 점도의 진흙을 만든 후 더 부드럽게 하기 위해 기계의 힘을 빌린다. 기계에서 적당히 반죽돼 나오는 진흙이 바로 벽돌을 만드는 재료가 된다. 진흙을 가득 담은 수레가 도착한 곳은 벽돌이 가득한 벽돌 제작 작업장. 벽돌 만들기에 딱 좋은 진흙이 벽돌 제작장에 도착했다. 여기에는 벽돌 제작 작업만을 맡은 인부들이 모여 있다. 벽돌을 만드는 솜씨가 눈을 떼지 못할 정도다. একদিনে 10,000 মানে মানে আরো 2-3,000 মাল গান যাব ওই যে বালু যে লাইন আছে বালু বালু লাইনটা পর্যন্ত করে 딱 맞는 양의 진흙을 덜어내는 일, 그리고 그 진흙을 틀에 끼워 모양을 만들어내는 일, 모두가 숙련된 솜씨로 일의 속도를 높인다. 여럿이 함께하는 협업이다 보니 속도를 끊고 마음대로 쉬어가기도 힘들다. 한참을 쪼그리고 있다 겨우 몸을 한번 펴보는 벽돌공. 쪼그려 앉아있다 보니 다리는 땀범벅이 됐다. 곧바로 다시 일을 시작하는 벽돌공. 아침부터 저녁까지 매일 목표량을 달성해야 하는 것은 꽤 부담이다. 하지만 돌이 없는 방글라데시에서 벽돌을 만드는 일은 건축 재료를 만드는 일. 방글라데시의 건설 활동은 벽돌공에 의해 이루어지고 있는 셈이다. 수도 다카 인근. 규모가 제법 큰 이 벽돌 공장에서는 수레를 이용해 벽돌을 옮긴다. 이 공장 역시 운반 횟수에 따라 급여가 지급되므로 분주히 움직여야 한다. 38 বার আরো বড় বেশি না আর বেশি ও কত হয় কত 40 41 이러면 온 가족이 나서야 하는 어려운 일. 한 수레의 벽돌이 105개, 그 무게만도 300kg이 넘게 된다. 오늘의 작업 구간은 경사진 곳. 워낙 바삐 움직여야 하는 데다가 무거운 수레를 끌고 가다 보면 그 무게 때문에 내리막길에서 속도가 몇 곱절 증가할 터. 그야말로 정신 똑바로 차리지 않으면 사고 나기 십상이다. 아니나 다를까 무게를 이기지 못하고 경사로에서 넘어진 수레. 수레에 있던 벽돌과 건져시키고 있던 벽돌이 모두 망가졌다. রাস্তা না ঠিক করাইলে মাল ভাঙে দেবে গাড়ি মধ্যে সব আকায়া ডেলি রাখবেন 잠시 후 폐인길이 덮어졌다. 한 번 사고가 발생하고 나니 관리자는 더 예민해졌다. 그새 또 한 대가 넘어졌다. 자기들끼리 책임을 놓고 논쟁이 붙었다. 어느 정도 뒷수습을 마치고 길을 터주는 벽돌공. জায়গায় লিখে লাগাবে তাহলে মানটা কাজ করলে হ্যাঁ আরো 큰 사고가 아니라 다행이지만 속도가 중요한 벽돌공으로서는 언제나 위험에 노출돼 있는 셈이다. 벽돌이 옮겨지는 곳은 바로 가마를 만드는 곳. 구워야 하는 벽돌을 쌓아서 가마를 만드는 것인데 벽돌을 적절한 방법에 따라 신속하게 쌓는 게 중요하다.
কোন লাগে আগুন আগুন কি আগুন আগুন বাইরে তাহলে কিন্তু ধোঁয়া যাবে 벽돌을 쌓는 방법은 열의 흐름을 염두에 둔 모양이다. 이렇게 한참 쌓다 보면 어느새 높이 4m까지 벽돌담이 높아진다. এটা মনে করে এরকম ভাবে সাজাইছে এটা কোনো সময় পড়বো না 100 ধরনের মধ্যে পাইলেও এটা কোনো সময় পড়বো না 이제는 가마틀을 만들어 덮어야 할 차례. 미리 만들어 놓은 바닥과 옆틀을 제외하고 가마의 윗부분을 붉은 벽돌로 덮어주어야 한다. 이때 불 조절을 위한 구멍을 만들어 두어야 하는데 이 불구멍이 가마에서 매우 중요하다. এটা কাঁচামাল ফান্নামাল দিয়ে ঘুরতেছি ঘুরলে এটার মধ্যে শাক দিয়ে মধ্যে এই কালাশিরা পুরিয়া আইব 불 조절 구멍까지 완성된 가마의 뚜껑이 바로 이런 모양. 그 위에 흙을 덮고 평평하게 다지면 나중에 가마 안에 불을 피웠을 때 열이 빠져나가지 않고 가마 안에 머물러 벽돌을 굽게 된다. 벽돌담 옆부분에는 진흙을 바르고 있다. 진흙을 바르는 여성 벽돌공의 손길이 무척 꼼꼼하다. 벽돌담에 진흙을 바르는 작업도 벽돌 굽는 가마를 만드는 데 있어 매우 중요한 작업이다. লেফটটা দিতেছে হাওয়া বাইরের দিকে হাওয়া না বাইরে নি লাগে এই লেফটটা দিতেছি হাওয়া যেন না বাইরে তারে এই এটা একটু ভিতরে নাও ভিতরে আলামিন এই মালটা সরাই দি 이렇게 가마 한 채가 완성되면 바로 옆에 다시 가마를 쌓기 시작한다. 가마 만들기의 시작은 바닥. 가마의 틀을 만드는 붉은 벽돌로 정해진 방법에 맞춰 바닥을 다진다. দড়িটা দেওয়ার অর্থ হলো মানে এটা আপনার সোজা থাকার লাগে সোজা থাকার লাগে মানে যাতে কোনো এদিক সেদিক বেশ কম না হয় বেশ কম হলে মনে হয় যে আগুনের সমস্যা হইব আগুনের সমস্যা হইব আর পরে হেরারা পুরার ডিস্টার্ব হইব এই কারণে মানে এটা দেওয়া হয় যাতে এটা একবারে সোজা থাকে 바닥이 다져지고 나면 다시 조금 전처럼 건조장에서 날라진 벽돌들을 쌓기 시작하는데 이런 작업이 반복되며 다량의 벽돌이 생산되는 것이다. 쉬는 시간, 잠시 몸을 충전할 수 있는 시간이다. 흙먼지와 열기, 긴장감을 씻어낸다. ময়লা হেবি তো মানে না ধুলে পরিষ্কার করে ভাত খাওয়া যাবে না তো আমার ভুল হচ্ছে 공장 근처의 임시 숙소 마을. 앞서 도착한 안악들이 한 끼를 준비하고 있다. 이 마을은 벽돌 공장이 운영되는 기간 동안 벽돌공들에게 제공하는 숙소다. 11월에서 5월까지 6개월 동안 지방에서 돈을 벌기 위해 올라오는 사람들이 많기 때문이다. 단 한 칸짜리 방이지만 이들에겐 가족이 함께하며 미래를 위한 꿈을 키워갈 수 있는 크디큰 공간이다. 다시 작업 시간. 무언가를 무겁게 어깨에 지고 공장을 돌아다니는 한 벽돌공. 커다란 통에 붓는 건 다름 아닌 석탄가루. 그리고 가마 제작 시 만들어 놓은 불구멍이 바로 이 구멍이다. আমরা তো টান মারতেছি কলা দিয়া ইট করতেছি 여기는 석탄을 이용해 불을 피워 벽돌을 굽는 가마 위다. 가마에 석탄을 넣어 벽돌을 굽는 불을 피우고 있는 중으로 지금 디디고 있는 땅 아래에 17,500여 개의 벽돌이 쌓여 구워지고 있는 중이다. 가마 안에서 타고 있는 불은 상당히 강한 편. 벽돌을 처음 굽기 시작할 때는 이렇게 강한 불로 시작해야 한다. 그렇다 보니 가마 표면의 온도도 높을 수밖에 없다. ইজরা পাই দেন ইজরা কোন পাই দেন পাই দিলে চুরা মানে জুতা পুরা যাবে না ফুলবে না জুতা ফুরে যাবে
제작진에게 나무 신발을 신을 것을 권하는 벽돌공. 가마에 꽂아놓은 온도계도 나무 신발을 신어야 한다고 말한다. 가마 꼭대기의 표면의 온도는 무려 80도. 일반 고무 밑창 신발이나 운동화를 신고 올라가면 신발이 녹아내릴 수도 있다고 한다. 그러므로 열을 이겨낼 수 있는 나무 신발은 필수다. 그저 흙무덤처럼 보이는 가마지만 이 위에서 일하는 이들은 말로 다 할 수 없는 엄청난 열기와 싸우고 있다. 잠시도 쉬지 않는 벽돌공들. 벽돌을 구우며 가장 중요한 건 정해진 시간 동안 불의 온도를 일정하게 유지시키는 것. 벽돌공들의 세심한 관리가 필요한 부분이다. 가마의 불을 계속 유지하기 위해서는 지속적으로 석탄이 공급돼야 하기 때문에 석탄 짐꾼 역시 숨 돌릴 틈이 없다. 두 양동이 가득 석탄가루를 담아 나르는 벽돌공. 양동이 가득 담은 석탄을 하루에도 수십 번씩 벽돌을 굽고 있는 가마로 나른다. 석탄도 가루만 있는 것이 아니다. 벽돌이 구워지는 단계에 따라 덩어리가 필요할 때도 있고 가루가 필요할 때도 있다. 수백 개의 가마 사이에서 이런 내용들을 적절히 이해하고 배분하는 일도 석탄을 나르는 벽돌공의 능력이다. দিনে তুমি কয়বার যাতায়াত করো? বললাম তো 20 বার হবে। 하루에 20번. 4-5천 제곱미터나 되는 벽돌 공장 곳곳을 다닌다. 게다가 80kg이나 되는 양동이를 어깨에 메고 다니다 보면 몸이 성할 리가 없다. 굳은 살이 박혀 있는 어깨. তারপরেও সহ্য করে কাজটা করতে হয়। 한편 가마의 움직임도 바빠졌다. 바람구멍을 유심히 살피는 가마 관리자. 손까지 넣어본다. 무언가 작업을 지시한다. 그런데 일을 시작한 지 얼마 되지 않은 초보 벽돌공의 작업이 매우 더디다. 아직은 지켜보고 있는데 만들어 놓은 구멍을 못 찾고 땅만 파고 있는 초보 벽돌공. 지켜보던 관리자의 마음이 급해졌다. 벽돌 가마는 한쪽 가마에서 강한 불로 벽돌을 굽고 24시간 후 시계 반대 방향 가마에 새 불을 지펴 벽돌을 굽는 식으로 가마를 순환시켜가는 원리다. 그런데 처음 일하는 한 벽돌공이 마음처럼 움직여주지 않는다. 결국 다른 벽돌공이 나섰다. 벽돌 가마는 시간에 맞추어 진행해야 하는 작업. 사정을 봐주고 기다려줄 시간이 없다. 순환 작업 원리에 따라 새 가마에 불을 지피기 위해 불구멍을 옮겨야 한다. 가마 천정에 설치했던 불구멍과 불구멍 받침대를 새로 불을 지피는 가마로 옮기는 작업은 가마 작업에서 가장 고난이도의 작업 중 하나다. 불구멍으로 쓰이는 받침은 뜨거울 뿐 아니라 무겁기 때문에 다루기가 쉽지 않다. 겨우 별 사고 없이 12개의 불구멍 이동 작업을 모두 마쳤다. অ্যাক্সিডেন্ট হয়েছে
পুরা যায় এখানে পুরা গেছে আমার এখানে 가마에서 일하다 보면 부상을 당할 때가 비일비재하다. 결국 벽돌공의 손과 발은 상처 투성이다. আমি যখন প্রথমে কাজে আইছিলাম এই টাইমে দেখছি আমাদের ওখানকার লোকের একজন মানে পা পুড়ে গেছে বৃষ্টির দিনে তা যাইতে লাগছে এই এমন টাইমে এখান থেকে পড়ে গেছে। 이곳을 거쳐간 작업자들도 한두 번씩은 모두 겪어본 일이다. সম্ভাবনা 4 ঘন্টা পর উঠবো এটা যতদূর সম্ভাবনা 6 ঘন্টা পর উঠবো লাইন আবার ওইটা যতদূর সম্ভাবনা রাত 8টা বাজে উঠবো তারপরে 2 লাইন রাত 10টা পর্যন্ত উঠতে পারে তারপরে এইটা নামার পরে আবার হাতারা নাইট ছাড়া আইয়া আবার রাত মানে 12টার ওদিকে 2টা কাটতে পারে আবার 4টা বাজে 2টা কাটতে পারে এটা আমাদের পড়া আমার ডিউটি 30시간 주기로 새로 가마에 불을 지피고 벽돌을 굽는 작업을 이어가기란 쉽지가 않다. 게다가 인부들이 직접 모든 과정을 진행해야 하는데 벽돌을 굽는데 적정한 열과 온도를 유지하는 건 역시 기다림의 기술이다. আমাদের একটা মানে 8 মিনিট টাইম আছে একটা এটা বাটির মধ্যে পানির ইয়ে করা আছে এর মধ্যে একটু ফুডে করা আছে ফুডেটা করলে ওইখানকার উঠতে আস্তে উঠতে পানিটা তাই আমি উঠাই 바로 이것이 벽돌공들의 지혜로 만든 시간 측정 도구. 정확히 8분마다 도구가 물속으로 가라앉는다. 바로 이때가 다시 석탄을 넣어야 할 때다. 상품 가치가 높은 벽돌을 만들기 위해 벽돌공들은 그들의 노력을 게을리하지 않는다. ডিফারেন্সটা হবে আগুনের আমাদের সমস্যা হবে একটু মানে তাড়াতাড়ি আগুনটা আগাইতে চাইবো না লাইন দেরিতে উঠবো ঠিক আছে ইট খারাপ হইব কালারটা নষ্ট হয়ে যাইব এই কারণে 그런데 다른 쪽에 있는 가마가 시끌시끌하다. 근데 জামা হচ্ছে ওখান থেকে মাল ভালো হচ্ছে 500 থেকে সব সাদা মাল 3 নম্বর তো মাল চল না 생산된 벽돌에 무언가 문제가 있는 듯한데 가마 안으로 들어가는 육중한 문을 연 인부들. 현재 가마 안은 벽돌을 굽기 위한 불이 지펴져 있는 상황. 문을 열자마자 엄청난 열기가 느껴진다. 그 안으로 한 벽돌공이 들어간다. 그리고 뒤이어 들어가는 또 다른 벽돌공. 가마 안에 뜨거운 공기가 바깥까지 전해지고 ভিতরে যাবে কোন আগুন তাপ মরে যাবে এই আগুনের তাপ ভিতরে যাওয়া যাবে পুড়ে যাবে 과연 가마 안에서 무슨 일이 벌어지는 것일까?